너의 손을 처음 잡았을 때 정호승 너의 손을 처음 잡았을 때 나는 가난한 사람이었다. 너의 손을 처음 잡고 길을 걸었을 때 나는 거리에서 날마다 죽어가고 있었다. 너의 손을 처음 잡고 노래를 불렀을 때 나는 한 줌 검은재로 바람에 흩날리고 있었다. 너의 손을 처음 잡고 밥을 먹었을 때 나는 쌀밥 한 그릇이 나의 배고픈 우주였다. 너의 손을 처음 잡고 술잔을 건넸을 때 나는 잔을 다 채우기도 전에 떨리는 술잔이었다. 너의 손을 처음 잡고 눈물을 훔쳤을 때 나의 상처난 주먹에도 꽃이 피었다. 너의 손을 처음 잡고 강가를 걸었을 때 비로소 나는 연어들과 함께 산란을 시작했다.